เบิ่งพี่น้องเอ้ย นอนจักคนน่ะเนี่ย คือชีวิตเตียงน้อยๆ นี่ บ่ สองคนนี่ ฮะ สองคน เตียงน้อยๆ นี่ได้ ได้ บ่ได้ก็นอนเฮ็ดจั่งใด บ่มีคนอยู่แหละ จะนอนสองคนบ่เตียงน้อยๆ นี่ โดย เบิ่งพี่น้องเอ้ย เตียงน้อยๆ นี่ ได้บ่ 50 เซน 60 เซนเตียงนี่ ตะกี้หาอยู่เฮือนนำย่านั่นบ่ โดย แล้วบัดนี้บ่ถืกกัน แล้วผัวก็เลยพามาอยู่พี้ โดย ย้ายมาอยู่นี่ นี่พี่น้องเนาะ ความผิดพลาดของครอบครัว มันบ่เข้าใจกัน โดนจักเดือนแล้วย้ายมาอยู่นี่เอ้ย อาทิตย์หนึ่งแล้ว อาทิตย์หนึ่ง โดย ยังใหม่ๆ อยู่ตั๊ว ยังใหม่ เจ้าก็เว้านำเพิ่นอยู่ติ เว้าแล้ว แต่ว่าผัวเจ้าบ่เว้าซื่อ โดย พากันอยู่จักคนนี่เอ้ย สามคน อยู่สามคน ขออนุญาตเด้อ นี่ไมค์ใส่คอเสื้อหน่อยเด้อ เว้าจะได้ยิน เอ้า สบายดี FC เด้อ สบายดี พี่น้องเบิดสุขุทุกคน อันนี้ไปจังใดมาจังใด คือพากันมาเฮ็ดกระตูบอยู่ในบ้านเพิ่น ก็ผิดกันกับแม่ย่า ผัวหั่นแหละผิด แล้วเพิ่น แม่ย่าก็เลยไล่ ไล่ให้หนีตา ก็เลยว่ามาอยู่พี้ต่างหาก โดย อันนี้คือบิลลี่นะ เคยมาบ้านนี่แหละ ตะกี้นะ เคยมาช่วยของผัวเรา เอ้ย พ่อของผัวเรานี่ คือบิลลี่ฮู้จัก ซึ่งแต่ว่าเราเสียชีวิตไปแล้ว แต่บิลลี่เคยมาช่วยเพิ่นตะกี้ พี่น้องเอ้ยเนาะ แต่ก่อนตะกี้ประมาณ 3-4 ปีขึ้นหลังพุ้นแหละ แต่พอดีบิลลี่เห็นเอื้อยเพิ่นนี่มาอยู่กระตูบนี้ บิลลี่ก็เลยถามว่าเป็นจั่งใดคือได้มาอยู่ตูบนี้อะนะ อันนี้ลูกชายบ่ โดย จักปีแล้วนี่เอื้อย 2 ปีแล้ว 2 ปีแล้ว โดย บ่ฮ้อนบ่อยู่ ฮ้อน ฮะ ฮ้อนคือกัน ฮ้อนบ่ โดย ป้า นอนจักคนในเฮือนนี่ นอนสามคน สามคนบ่ ตอนนี้ผัวไปเฮ็ดงานจีนแล้ว ไปเฮ็ด ลาวเฮ็ดงานหยังเอ่ย ใส่ปุ๋ย ใส่ปุ๋ย โดย ลาวได้วันเท่าใดเอ่ย วันละล้านหกล้านเจ็ดนี่ เดือนหนึ่งล้านหกล้านเจ็ดบ่ บ่ได้เอาเป็นเดือน วันหนึ่งได้ มื้อหนึ่ง มื้อหนึ่ง มื้อหนึ่งก็ได้ 2-3 แสนนะ 2-3 แสน โดย โอ้ ก็ถือว่าหลายเด้อ 2 แสน เขาจ้างตลอดบ่ บ่ เป็นบางเทื่อ โดย โอ้ แบบคล้ายๆ ว่าโดนๆ เทื่อหนึ่งหยังว่านี่นะ โดย โอ้ คันมื้อหนึ่ง 2-3 แสนเนี่ยจ้างตลอดก็ถือว่าได้หลายเด้ แต่ว่าอันนี้โดนๆ เทื่อหนึ่ง โดย ใส่ปุ๋ยคือว่ามันบ่ได้ใส่ตลอดได้ใส่ปุ๋ยเนาะ คือสมมุติเขาใส่แล้วมื้อนี้แหละก็แล้วเลยได้ปุ๋ย แล้วพากันนอนนี่ โดย อันเบิ่ง อันเตียงนอนบ่ เตียงนอน เบิ่งพี่น้องเอ้ย นอนจักคนน่ะเนี่ย คือชีวิตเตียงน้อยๆ นี่ บ่ สองคนนี่ ฮะ สองคน เตียงน้อยๆ นี่ได้ โดย ได้ บ่ได้ก็นอนเฮ็ดจั่งใด บ่มีคนอยู่แหละ จะนอนสองคนบ่เตียงน้อยๆ นี่ โดย เบิ่งพี่น้องเอ้ย เตียงน้อยๆ นี่ ได้บ่ 50 เซน 60 เซนเตียงนี่ ตะกี้หาอยู่เฮือนนำย่านั่นบ่ โดย แล้วบัดนี้บ่ถืกกัน แล้วผัวก็เลยพามาอยู่พี้ โดย ย้ายมาอยู่นี่ นี่พี่น้องเอ้ยเนาะ ความผิดพลาดของครอบครัว มันบ่เข้าใจกัน โดนจักเดือนแล้วย้ายมาอยู่นี่เอ้ย อาทิตย์หนึ่งแล้ว อาทิตย์หนึ่ง โดย ยังใหม่ๆ อยู่ตั๊ว ยังใหม่ เจ้าก็เว้านำเพิ่นอยู่ติ เว้าแล้ว แต่ว่าผัวเจ้าบ่เว้าซื่อ โดย อย่าเพิ่นแหละเรื่องของเพิ่นซั่น ผัวพามาตั้งกระตูบอยู่นี่โลดเนาะ โดย พี่น้องเอ้ย เจ้าเป็นคนบ้านใดเอ่ยเจ้าอะ ข้อยบ้านแกงแป บ้านแกงแป บ้านแกงแป แล้วบัดนี้มาเอาผัวอยู่นี่ โดย บ่แม่นผัวเจ้าบ่ขี่รถจักรมานะ บ่แม่น น้อง น้องบ่ เจ้ามาอยู่นี่แหละ หม้อนึ่งข้าวนึ่งน้ำ เอามาแต่ไสซะ หากกับสมมุติว่าย้ายมาอยู่ใหม่แนวนี้นะ ก็เงินผัวฮับจ้าง ซื้อหม้อซื้อถ้วย ซื้อหม้อซื้อถ้วย โดย ฮ้อนขนาดเนาะ อยู่ในเนาะ หันใจผืดขนาด มีแต่ผ้าบัดพี่น้องเอ้ย หลับอยู่บ่ นอนหลับคักอยู่บ่นอนนี่ หลับ แบบผัวนี่ เจ้าว่าผัวเจ้าสิบ่ได้กลับมาอยู่เฮือนย่าเลยบ่ บ่ สิบ่เมืออยู่แล้วเนาะ ผัวลาวย้ายมาอยู่พี้ ข้อยฮู้จักอยู่ผัวเจ้านะ เคยเห็นลาวอยู่ ตอนนั้นพ่อลาวเสียแต่กี้ก็ข้อยเคยเอาเครื่องเอาหยังมาให้เขาเจ้าแต่กี้เด้ นั่นแหละพี่น้องเอ้ย โอ้ จะนอนกันจั่งใดเนาะนี่เนาะ สองคนเตียงน้อยๆ นี่พี่น้องเอ้ย เออ อันนี้บ่หม้อบ่อนนึ่งข้าวนึ่งน้ำเจ้านะ โดย ผ้าห่มก็คือว่าแล้วอยู่กันสองคนเนาะ สามคนทั้งลูกพี่น้องเอ้ย ผ้าห่มก็ได้ผืนหนึ่ง ผ้าห่มผืนหนึ่ง โดย ผืนนั่นแหละ ผืนน้อยๆ หั่นแหละ โดย บ่มี เบิ่งเจ้าก็คือสิบ่ค่อยผิดกันกับไผดอกเจ้าเนาะ มีแต่ผัวแหละ ผัวเจ้าลาวคนบ่ค่อยปากนะ ข้อยแนมเบิ่งนี่ นี่ล่ะพี่น้องเอ้ยเนาะ เฮือนซานเพิ่น โอ้ เจ้าอันน่ะบ่ มีสินใส่อยู่บ่ บ่มี เอาบ่สินสิเอาให้ เอา เดี๋ยวเจ้าหน้าเฮาสิเบิ่งเครื่องให้เด้อ อยู่รถ มีสินมีหยังอะไรพี่น้องเอ้ยเนาะ เพิ่นย้ายมาอยู่เฮือนใหม่สิกะสิลำบากแหน่น้อยหนึ่งพี่น้องเอ้ย เพราะว่าเพิ่นคือผัวลาวนี่ฮะพี่น้องเอ้ย อาจสิไปทำงานนำสวนวิกสวนยางพาราหยังประมาณนี้แหละ ที่ว่าไปเก็บหั้นเก็บนี่มาขาย แล้วก็สองมากะไปเฮ็ดเวียกใหม่ เฮ็ดปุ๋ย อาชีพเขาเจ้าอยู่บ้านนี่คืออยู่พี้นะ เฮ็ดไฮ่พี่น้องเอ้ย คือผัวลาวนี่บิลลี่เคยเห็นอยู่ตะกี้นะ เอ้า เอ้า ก็นะพี่น้องเอ้ย ไห้เลย กินขนม กินขนม อันนี้เฮือนพี่น้องกันบ่ ตัวเทิงนี่เฮือนพี่น้องบ่ พี่น้อง มีเฮือนพี่น้องเบิดเลยแถวนี้เนาะ นี่แหละบิลลี่ก็ยังบ่ฮู้ว่าสิเอาหยังให้ลาวพี่น้องเอ้ยเนาะ สิเอาสิ้นนี่แหละให้ลาว พอลาวได้ใส่อาบน้ำอาบใน แต่ว่าเรื่องเขาเจ้าผิดกัน บิลลี่ก็บ่ฮู้นำดอก แต่ว่าเพิ่นว่าลาวพาลูกน้อยไปอยู่หั่น แล้วก็อีตนเขาเจ้าพี่น้องเอ้ย เดี๋ยวเบิ่งก่อน เอาเกิบนี่เป็นหยังเขาเจ้าไว้ใส่แหน่พี่น้องเอ้ยเนาะ อันนี้กับเกิบ อ่ะ เดี๋ยวบิลลี่ขอเบิ่งเครื่องก่อนแป๊บนึงเนาะพี่น้องเนาะ เอาอันนี้แหละให้ลาวพี่น้องเอ้ย เอาถุงนี้เอา ถุงข้าวกับหมี่กับปลากระป๋องหน่อยหนึ่ง จักสิเอาหยังช่วยลาวพี่น้องเอ้ย แต่มีแต่สิให้ประมาณนี้แหละ จะมีปลากระป๋องแล้วก็ข้าว ถามว่าหลายบ่ก็บ่หลายดอก พอได้จุนเจือในครอบครัวไปแหละพี่น้องเอ้ยเนาะ บิลลี่ได้เข้าไปถามเพิ่นแล้วก็คือให้ดูเขาเจ้าบ่ฮู้ดอกว่าเขาเจ้าผิดกันเรื่องหยังพี่น้องเอ้ยเนาะ แต่ว่าบิลลี่อะทำอิดนะว่าสิมาเลาะเบิ่งเห็ด เลาะเบิ่งแนวกินนี่แหละ แต่พอดีเห็นลาวตั้งตูบอยู่หั่น แล้วก็เลยถามลาวว่าลาวเป็นผู้ใดแท้ๆ ถามไปถามมาแล้วลาวเป็นลูกที่บิลลี่ ผัวลาวเป็นลูกที่บิลลี่เคยเอาอันนั้นอันนี้มาส่งให้แต่กี้นะพี่น้อง ลาวพิการนะพ่อลาว แต่ว่าพ่อลาวเสียแล้วพี่น้องเอ้ย ซึ่งลาวเป็นลูกไพร่เพิ่น แล้วเขาเจ้าบ่ถืกกัน แล้วก็เลยย้ายไปอยู่พุ้น ไปพี่น้อง เดี๋ยวเอานี่ไปให้ลาว เอา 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 นี่แหละเพิ่นอยู่ตู้นี่ อันนี้เครื่องเฮาให้เจ้าเด้อ อันเป็นเครื่องของเอื้อยเฮาตัวนี้ แล้วก็ตัวนี้เป็นของผู้ใหญ่ใจบุญ เพิ่นซื้อข้าวไปให้แจกคนกับพวกมาม่าปลากระป๋องให้แบ่งกับเบาใจ อยู่นี่นอนกลางคืนก็บ่มีพัดลมซั่นบ่เจ้า บ่มี อยู่แบบนี้แหละ น้ำกินน้ำใช้ได้ไปเอาอยู่ไสซะ เอาน้ำบาดาลพุ้น มาเฮาเปิดไมค์กันแป๊บนึงโทษเด้อ เอาน้ำบาดาลบ่ โดย เออ กินน้ำบาดาล โดย นี่แหละพี่น้องเอ้ย ชื่อจังได๋ลูกชายนี่ ดิน อดิน โดย ชื่ออดินพี่น้องเอ้ยเนาะ มื้อหน้าคันแม่นว่าได้มาทางพี้ เดี๋ยวสิมาแวะเล่นนำอีก โดย ผัวเจ้าค่ำๆ พุ้นแหละลาวมาเนาะ ลาวบ่เมือละ บ่เมือบ่ เป็นทิศเป็นมื้อมัน โอ้ เจ้าก็อยู่กับลูกจังซี่แหละ โดย เออ ผัวปาเงินไว้ให้ซื้อกินบ่ โดย เป็นทิศเป็นมื้อพุ้นแหละ โดย โพ ผัว เอาง่ายๆ ซะว่าผัวเจ้าไปเฮ็ดงานอยู่ไกลเนาะ โดย ผู้นี้บัดสิต่างเด้อพี่น้อง เป็นลูกไผ่เนาะ บ้านอื่นเนาะ มาอยู่บ้านนี้บัดผัวพัดบ่อยู่ซ้ำ มาอยู่บ้านนี้พัดอันนั้นพี่น้องเอ้ยเนาะ ผัวตัวเองก็บ่อยู่บัดนี้ ขะมั่งแล้วคิดบ่ ข้อยอยู่นี่ข้อยยังหันใจผืดได้ เบิ่งผ้าบัดนี่พี่น้องเอ้ย ลาวแอมอยู่ จักลาวอยู่ได้ใดนี่พี่น้องเอ้ย แอมอยู่น้อยๆ นึงอะ จักอยู่แบบใด หันใจผืดขนาดข้อยผู้เข้าไปนี่ฮะ หันข้างสิ นอนกับเตียงนอนกับน้อยๆ นึงพี่น้องเอ้ย พากันนอนสองผัวเมียเพิ่น เดี๋ยวมื้อหน้าเฮาสิมาหาใหม่เด้อ โดย เออ เดี๋ยวมื้อนี้เฮาสิได้กลับก่อนจ้ะ เดี๋ยวมื้อหน้าเฮาสิมาถามใหม่อีกก่อน ถ้าผัวเจ้ามาก่อน โดย เออ เดี๋ยวคันซั่นเฮากลับก่อนเด้อ โดย เออ อยู่ดีมีแฮง เอา สบายดี FC เด้อ สบายดี สบายดี